এর মধ্যে আঁর ভাই কাউন্সিলর, আঁর সহযোদ্ধা, আঁরার ফিরিঙ্গি বাজার ওয়ার্ডের আমাদের হাসান মুরাদ বিপ্লব ভাই আছে এবং আঁরার সামনে আরো বিভিন্ন অতিথি অল আছে এবং আরো বিভিন্ন অতিথি অল আইবো। তা আঁরা আসলে চাই দে, আঁরা ফেসবুক খুলিলে দেহা যায় যে বিভিন্ন আঙ্গিকে তারা সি প্লাসের এই বিভিন্ন হতাবার্তা ইন হয়, চাটগাঁইয়া, বিশেষ করে চাটগাঁইয়া হতাগিন হয়। ইন আসলে অনেক সুন্দর এক্কান জিনিস, ভালা এক্কান জিনিস। আঁরার দেশের যে এক্কান ভাষা আছে, চিটাঙ্গি এক্কান ভাষা আছে, এই ভাষা উয়া যে আসলে আঁরা বউত জাগাত বউত জন হইত ন ফারে বা শিখতে চাইলে শিখিত ন ফারে। ইয়ান শিখিবার লাই সি প্লাস যদি ফত্যিদিন এইল্লা গরি হতা হইয়েরে প্রচার গরে, তাইলে আঁর মনে হয় বিভিন্ন দেশর মধ্যে আঁরার চাটগাঁইয়াগান আরো সুন্দরভাবে অইবো এবং বেগ্গুনে জানিবো এবং শিখিবার আগ্রহ থাকিবো। যদিও কঠিন ভাষা, তারপরেও হইতে হইতে কিন্তু একদিন শিখি যাইবো গই। এবং লগে লগে যাই হোক, আঁরা বিশ্বাস গরি যে সারা বাংলাদেশের মধ্যে এই C plus TV আঁরা চট্টগ্রামের টিভি বুলি মনে গরি এবং আঁরা চটগাঁর ভাষার লাই বুলি আন্তরিকতা এবং ইয়ান সারা বিশ্বের মধ্যে একদিন প্রচার এবং প্রসার অইবো, ইয়ান আঁরা চাই। ইবাই আঁরা যেহেতু আঁরা চাটগাঁর মানুষ, আঁরা ইয়ান আশা প্রত্যাশা গইজ্জুম যে তারা যেন বিভিন্ন আঙ্গিকে তারা জানা অজানা হতাগিন মাইনষরে হইবো এবং অন্ধকারের ভিতর যে হতাগিন থাকে, এইগিন তারা বাইর গরি আনিবো এবং স্বচ্ছ পরিচ্ছন্নভাবে তারা এই সি প্লাস টিভির সমস্ত রেকর্ডগিন তারা গরিয়েরে জনগণের সামনে তুলি ধরিবো। ইয়ান আঁরার প্রত্যাশা। আজি আঁর পক্ষত্তুন, আঁর পরিবারের পক্ষত্তুন এবং সিটি কর্পোরেশনের পক্ষত্তুন, আঁর ওয়ার্ডের পক্ষত্তুন বেগ্গিনরে, সি প্লাসের সদস্য এবং সি প্লাসের পরিবাররে আঁর অন্তর অন্তঃস্থল ধন্যবাদ জানাই এবং মুবারকবাদ জানাই। তারার ভবিষ্যৎ যাতে